안녕하세요. 어? 미안해. 내가 존댓말을 썼지. 정말 사람이 어떤 그런 습관이란 게 무섭다. 나도 모르게. 그랬네. 만나서 반가워. 나 요승이야. 안녕. 이다름은 아까 앞서서 수다가 이야기를 잘해줬겠지만은 달마다 이제 네 명의 동료 음악가가 노래를 만들어 보내고 있고 좀 반말로 이야기를 하고 있어. 그래서 종종 답장을 받거든. 그럼 반말로 받아. 그래서 되게 가까운 느낌이야. 그렇다. 내가 말을 그렇게 잘 못해. 그래서 어쨌든 노래 한 곡 먼저 불러야 될 것 같다는 생각이 들어. 날이 굉장히 꽤 무덥다. 벌써 날씨가 이렇게 됐어. 나는 그래도 오늘 지하로 내려가고 싶진 않았어. 나의 의상을 보면 느끼겠지만 내가 꽤 이 뒤에 숲을 굉장히 그리고 있었다. 그러고 싶었어. 그래서 난 더워도 기분이 참 좋고 아마 앉아서 노래 듣는 일은 꽤 그 귀를 기울여야 되는 일이잖아. 그래서 좀 이게 화장실에서도 들리더라고. 그러니까 우리는 아직 시간이 많이 남았어. 그러니까 다들 편안하게 왔다 갔다 하면서 노래 들으면 좋을 것 같아. 일단 첫 곡 한번 들려줄게. 첫 곡은 줄자야. 내게 놓지 못한 손을 아슬아슬하게 휘청이는 줄자를 붙잡아 안으로 갔다. 다시 어느 순간 사라져버리는 마음을 채워볼까. 놓지 못했던 만큼의 거리는 얼만큼일까. 보이지 않던 손들의 거리는 얼만큼일까. 우리가 만났던 마음은 어디로 사라졌을까. 우리가 만났던 마음은 어디로 기억하지 못하는 마음은 어디로 우리가 만났던 마음은 어디로 흔적 있어. 이다름은
달마다 노래를 보내기도 해서 더욱이 좀 더 가까운 일상의 이야기들로 노래를 만들게 되는 것 같아. 이 줄자는 얘기를 많이 하고 싶어. 자꾸 말을 못하는데 큰일 났다. 이 줄자는 내가 이사를 했어. 그것도 벌써 1년 전이긴 해. 그런데 줄자를 못 놓겠는 거야. 계속 재고 싶어서, 정확하게 재서 내가 상상한 대로 넣고 싶다는 어떤 갈망에 빠져 있었어. 그래서 진짜 머리맡에 한 몇 달을 줄자를 두고 지냈었나? 어쨌든 그러던 와중에 친구가 집에 놀러 왔는데 줄자를 들였다 뺐다 들였다 뺐다 하면서 줄자가 길게 빼면 이렇게 휘청휘청 거리는 거야. 이렇게 가만히 보다가 그래서 친구가 그 우리가 만났던 마음은 어디로 갔을까? 기억하지 못하는 마음들은 또 어디로 갔을까? 마침 그달에 그 얘기를 해서 그걸 꼭꼭 기억해놨다가 이 노래가 되었다. 다음 노래 이어서 들려줄게. 이것도 되게 나의 노래는 이달음에서 만든 노래는 어느 날 밤이나 어느 날로 시작되는 노래들이 많아. 어느 날 밤이었어. 그럼에도 같이 있자고만
지금보다 좀 더 건반을 잡으면 더 이렇게 느리고 긴 호흡의 노래를 만들게 되더라고. 이렇게 들어보겠어? 건반으로 있잖아. 개미가 다니고 있어. 너무 좋은 것 같아. 숲속에서 노래 들려주고 또 들을 수 있어서. 그래서 나는 지금 부르는 것도 꽤 좋은데, 끝나고 이제 친구들 노래를 이제 어디엔가 눕거나 걷거나 하면서 듣지 않을까, 이런 약간 기대에 좀 부풀어 있어. 지금 들려줄 노래는 기도문이라는 노래고, 그달 주제가 되게 길고 어려워서 추운 겨울날 주머니에 손을 같이 넣고 싶은 노래, 이런 주제였거든. 기억해? 그런 노래인데, 겨울이었어. 아무도 모르게 당신을 불러봐요. 이렇게 마음이 차가워질 때면 끝없이
알아서 들려줄게. 이 노래는 무제고 새벽을 위로하는 노래라는 주제에서 만들었던 노래고 윤순 내 앨범의 마지막 트랙에 수록돼 있어. 있다고 느껴질 때도 있잖아. 꽃이 안 보이고 금방이라도 이렇게 무너질 것 같은 마음이 들 때가 있잖아. 근데 그럴 때 작은 빛이나 어떤 작은 다정함으로 나무길들을 걸어갈 수 있는 힘이 있지 않을까? 나무길들을 그래서 걸어갈 수 있지 않을까? 언제든 할 줄 몰라도 새소리와 함께 노래 부를 수 있어서 너무 좋다. 이제 마지막 곡이 남았어. 아직 뒤에 많이 남았어. 친구들 마지막 노래는 달을 이렇게 됐어. 이 노래는
이 나름 하면서 다른 노래들을 만든다고 했잖아. 그 노래 중에 하나야. 샤이도이라는 노래고, 어느 날 밤이었어. 술에 많이 취한 친구가 전화가 왔었지. 근데 그 친구가 할 수 없는 말들을 잔뜩 하는 거야, 술에 취해서. 그리고 그 한참 얘기하다가 새벽이었어. 근데 그 친구가 얘기하는 거야. 자기 수줍음이 많다고. 수줍음이 많구나, 너가. 여태까지 그렇게 얘기해놓고. 나도 모르게 입에서 흘러나오더라고. 아, 수줍음이 많은 개새끼구나. 해서 만나지게 된 노래야. 노래 줄게. 있긴 하거든. 근데 아 이거 괜찮을까? 하면서 반신반의하면서 들고 온 거긴 해. 이거는 앞서서 쓰다도 그 주제 얘기 좀 충동이라는 주제 안에서 얘기했었고 만들었었던 노래고 노래 제목은 I Have a Dig이야. 하고자 했던 얘기는 우리가 성별과 어떤 그 위계와 어떤 편견에 상관없이 우리 사랑할 수 있었으면 좋겠다라는 얘기. 무대에서 부른 게 몇 번 안 돼가지고 내가 아마 가사를 좀 틀릴 텐데 그냥 그러려니 하면서 해줘.
wanna love. Just wanna love. I wanna sex, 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 sex. I wanna fuck, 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 fuck. Fuck your thoughts and the tongue in your mouth. Fuck your thoughts and the tongue in your mouth. Fuck your thoughts and the tongue in your mouth. I wanna. IMF 우리는 그냥 다 같은 사람일 뿐이잖아. 우리 또 더 사랑하면서 살자. 만나서 반가웠어.